ขอยอมือ 10 นิ้ว แตบไต้ไหว้สา พระติตะทะไลยรัตนา ผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน ด้วยความเคารพนอบนบปู๋จา ยอมือ 10 นิ้ว ไหว้สาปารมีธรรมครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระเถระ พระเจ้าพระสงฆ์ ทุกรูปทุกต๋นโดยความเคารพ ขอความสุขความสวัสดี จงมีแก่ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย มาปะกั๋นละเน่อ มาปะกั๋นแล้ว กับช่วงเวลารายก๋านมรดกธรรมล้านนา ดำเนินรายก๋านโดยกระผมอาตมาภาพพระครูสังฆรักษ์ ธนอัตร รัตนสิริ วัดหริการามสันมณะ ต๋ำบลต้นธง อำเภอเมือง จังหวัดละปูน ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ในวันพุธเวลาตี 3:30 นาทีเถิงตี 5 วันนี้ก็ได้มาปะมาปบกั๋นในวันพุธตี้ 10 เดือนมกราคม พุทธศักราช 2567 ขึ้นปี๋ใหม่เปลี่ยน พ.ศ. มาได้ 10 วัน ศรัทธาญาติโยม แล้วก็วันนี้ก็เป๋นวันธรรมสวนะ เป๋นวันพระวันศีล เดือน 3 ดับในวันนี้ ก็เป๋นวันพระวันศีล ได้ศรัทธาญาติโยมก็จะได้ไปวัดไปวา บางวัดบางวาก็ไปใส่บาตรในวันพระวันศีล สุดปี๋สุดแล้ง บ่ว่าจะเข้าวัสสาออกวัสสาก็ตึงไปวัดไปวา บางวัดบางวาก็ไปทุกเดือนดับเดือนเป็งก็เดือนไหนสองเตื้อ บางวัดบางวาก็บ่ได้ไปวัดไปวาแล้ว ถ้าเถิงเดือนยี่เป็งมาก็เถิงว่าเป๋นศีลสุดท้ายก็บ่ได้เข้าวัดเข้าวา ก็อยู่ตี้จารีตฮีตฮอยของแต่ละวัดแต่ละวา อย่างวัดอาตมาภาพนี่ก็หื้อมาศีลไหนสองเตื้อเอาแล้วศรัทธา เพราะว่าเอ็นดูศรัทธาตี้มาใส่บาตร 7 วันไหนก็มา 7 วันไหนก็มา ก็เอ็นดูเปิ้นเนาะ เอ็นดูศรัทธา หันใจ๋ศรัทธา ก็เลยว่าเดือนไหนเฮามาปะกั๋นสองเตื้อ คือเดือนดับกับเดือนเป็งก็เอาแล้ว อ้าว ก่อนตี้จะได้เตสน์เตสนาธรรม ศรัทธาก็จะได้ฟังน้ำฟังธรรมแบบปื๊นบ้านล้านนา เฮาได้มาย้อมจิตน้อมใจ๋กั๋นก่อนเนาะ ศรัทธาญาติโยม ย้อมจิตย้อมใจ๋กั๋นแหก่อน ได้ไหว้พระกราบพระ ได้กล่าวกำปู๋จาพระรัตนตรัยตวยกั๋นก่อนเน่อ กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมัง ปูเชมิ อิมินา สักกาเรนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศน์ สาธุ พระปัญญาปารมี วัตรแวดล้อม วิริยะปารมี ล้อมระวังดี ศีลปารมี บังหอกดาบ เมตตาปารมี ผ้าแป้ตังปืน ตานะปารมี คือเป๋นผืนตังต่อ อุเบกขาปารมี คือก่อเป๋นเวียงเหล็ก เนกขัมมะปารมี คือก่อเป๋นก๋ำแปงเป๊ก สัจจะปารมี คือแวดระวังดี เป๋นไม้ไต้ ขันติปารมี ก๋ายเกิดเป๋นหอกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ผันผาไป ตุ๊กหนตุ๊กแห่ง แข็งแข็งแรงแรง ปราบฝูงมารผีสาง ภัยเภทตุ๊กตี้ภพตี้ปังไปหนี นางแม่ธรณี อัศจรรย์โสสะ เหมือนฝันอยู่ข้างๆ น้ำนาที นองกว้างตอกกว้างแตกตี้ฟอง นานนองนานนอก ก๋ายเป๋นข้าวตอกดอกไม้ มาถวายปู๋จาพระแก้วแก่นไท้ สถานพระพุทธังเลย จุ่งมาผายโผด จุ่งอนุญาตโตษ โผดผู้ข้าแต๊ดีหลี นางแม่ธรณีออกมาลีดมวยผมอยู่ข้าง จักฮ้ายคายคาจักงา สับดินโป้นน้ำนาตี้ลงพัดพาย ขอจ้างพายหักตบเต้าพญามาร ฮ้องเอาเอาปูนกั๋ว กราบยอมือขึ้นตูนหัวใส่เกล้าว่า ผู้ข้านี้ได้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตางหน้าก็ได้เก้าจั๊น ตั้งไว้ตางหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนดังฝน แสนหาก็บ่มีจักมาใก้ได้ ข้าพเจ้าเลยได้ไหว้ว่า พระพุทธคุณัง พระธัมมคุณัง พระสังฆคุณัง พุทธอินตา ธัมมอินตา สังฆอินตา อัสสะอับแม่นางธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันว่าผู้ข้าได้กึ๊ดเถิงคุณพระพุทธเจ้า คุณพระธัมมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณพระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณกุศลเจ้า คุณพระเจ้าต๋นภาวนาก็ดี คุณนางทาราเจ้าก็ดี คุณพระปัจเจกพุทธเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษาตังก้ำหน้าก้ำหลังยังต๋นตั๋วแห่งผู้ข้าในวันนี้ คืนนี้ ยามนี้ จิ่มแด่เต๊อะ นะอุดนะอัดนะปัดนะปิด พระเจ้ามีฤทธิ์ปิดโดยพุทโธ นะโมพุทธายะวะบังบัง โอมสวาหา พุทโธพุทธังฮักษา ธัมโมธัมมังฮักษา สังโฆสังฆังฮักษา พุทโธพุทธังอะระหัง ธัมโมธัมมังอะระหัง สังโฆสังฆังอะระหัง พุทโธพุทธังกัณหะ ธัมโมธัมมังกัณหะ สังโฆสังฆังกัณหะ พุทโธเมนาโถ ธัมโมเมนาโถ สังโฆเมนาโถ อายุวัณโณสุขังพลัง กราบนึ่ง กราบสอง กราบสาม เอาละศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย เฮาได้ไหว้พระ เฮาได้กล่าวกำปู๋จาพระรัตนตรัยเป๋นตี้เรียบร้อยละเนาะ ศรัทธาญาติโยม ถือว่ามีจิตใจ๋พร้อมตี้จะได้รองฮับเอาพระสัทธรรมเตสนาแบบปื๊นบ้านล้านนา วันนี้ก็จะได้เตสน์น้ำเตสน์ธรรม อะลองพระเจ้าดินเหนียว ผูกต้วนแปดเน่อ ศรัทธาญาติโยม ผูกต้วนแปด ก็เหลือแถมสองผูกก็จะได้จบธรรมกั๊ปนี้ จบธรรมเรื่องนี้ คืออะลองพระเจ้าดินเหนียว เพราะฉะนั้นศรัทธาญาติโยมตังหลายก็ตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนา อะลองพระเจ้าดินเหนียวผูกต้วนแปดเป๋นลำดับต่อไปเน่อ นะโมตัส สสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตันตา อินทาสังโฆ เตวะราชา สุธัมมา สุนันทา สุจิตตา สุจาตา จัมปูทิเป เอกราชโน มานะโว โสกะโต ปุณฑะรูโป จันตะมุมาริยา มาตาสิทธิ เอกราชา ขันติปาละ สุวรรณา มายัง มหาสิทธิ ตินิ อาโหสิ สาธะโว ฟังดูราสะปุริสะตังหลาย ส่วนว่านางสุจาตา ญาเฒ่าปาต๋นเข้าไปในเวียงแป๋งหัวเอียง สับตาบสุบกุบกาบปาตงเหม็นสาบต๋น ขาวฟุ้งผมหัวยุง ขาวเปล่าแต๋ววิดวาว สัตว์ลางผ่าเวียงกว้างปุรี เถิงบ้านเศรษฐีผู้นึ่ง เยียะจึ่งกึ่งงะงัน ตั๋วเป๋นมันย้อยเหงื่อ จับยามเมื่อคนมา ก๋ำลังจากกั๋นฟู่จักเข้าสู่ไพร่นา เปื้อหาบหลัวมาขาย หื้อเศรษฐีใหญ่ดาตาน จักเอาใจ๊งานวันแต่ง คนหลายแหล่งเซ็งซา แบกไม้ก๋านมาจุมผู้ สะพรั่งอยู่เป๋นจุม ญาเฒ่างมงามไปรอด กอดเลยปากตานตอดกำจ๋าว่า ดูราหลานตังหลายเฮย น้อยใหญ่แม่ปามีใจ๋ใฝ่ประสงค์ น้อมตั๋วลงขอกิ๋นจาง มีใจ๋ใฝ่อ้างกับตั๋ว ใค่คนหลัวสักสองสามหาบ เหตุใค่ได้ลาภคำแดง เป๋นก้าบ่าก้าแฮงแม่เฒ่า จักเอาเตศพระเจ้าหอมตาน พอปาตกผานนักแก่ ปอกหื้อข้าแม่เฒ่าเมือจอมนึ่งลาม ว่าอั้น เมื่อนั้นคนตังหลาย จุมผู้ได้ยินกำฟูสุจาตา ในร่างคนจะลาแก่เฒ่า มาอาสาเข้าหาบหลัว เขาก็ใค่หัวกั๋นแล้วกล่าวว่า ดูรา ญาเฒ่าหัวไวไปตางใดก็ดา บ่แปกมแงกแง่มาหลัง มึงยังหวังกิ๋นจาง มันบ่ล้างจักดี กำเดียวต๋ายเป๋นผี เมื่อกว่าเขามีกำว่าไปหลายกั๋น ญาผีพายใค่ได้แต๊หลัว 32 วา แบกแป้เอามา 1 บาทคำ ข้าเป๋นก้า มึงจะคำกว่าเอาก้า ก๋านว่าบ่แล้ว 32 วา ดังคาดคำ 1 บาทก็บ่ปาน เพราะเขาหันเป๋นคนแก่ บอกฮู้ตี้แต๊เป๋นเตวดา ส่วนนางสุจาดาผู้เฒ่า ก็ว่าไม้เต๊ากำถง ฟั่งเข้าดงเดินป่ากำพร้าเตียว ไวจ๋นเถิงในดงใหญ่ ไม้แห้งควายไต่กอง ญาเฒ่าปองแบกเอา 32 วามอกไปไป ไม้หลัวหลายเหลือขนาด ญาเฒ่าเอาอาจแข่งขัน คนเดียวมันแบกมัน ใผหันหันปออาม ว่าเฒ่างมงามไอแอ่น เยียะก๋านแกว่นอำลา ไม้ 32 แบกแป้ ผีจ้วยแต๊แต๊ ปายันเศรษฐี ก็ปันคำแก่ญาเฒ่า ตังน้ำข้าวและอาหาร นางก็เตียวตางปิ๊กปอกไหว้นาออกเวียงใจ๋ มาเถิงในตูบต่ำอันลูกค่ำมุงคา เอาคำออกมาปันยื่น โดยใจ๋จื้นมโนบาน ข้าขอหอมต้านตังเก้าอินตาเจ้าฟ้าคุณสวรรค์ ยอมือผันขับตอนเอาขมอนมาตี มีผิวงามดีมามาบเหลือบมาวาบต่อต๋า ขุนอินตาทิพย์เนตรปงใจ๋เจตจมตาน กำสมปานใจ๋กำพาพระนอละบุญแห่ง เอาคำแดงติดปอกอวบตังนอก พระเจ้าดินเหนียวมีรัศมีเปลววาวาดรังสีสาดหกประก๋าน ออกจากองค์คานพระเจ้างามบ่อนเศร้าตอนต๋า เหมือนมีใจ๋จักจาบจากปาก มีวรรณะหากดูงามปีติบานนักแก่ ไหว้หื้อสามแม่ลูกจมบาน ฟั่งไปต๋ามอุ้มหอบพระเจ้ายอดองค์คำ ลังกำปอลืมคิงกว่าต๋ามืดฟ้าไปมา เหตุมีโสมนัสสาเกิดกว้าง เพราะได้สร้างพระเจ้าดินเหนียวแสงเสียวเสียวฟ้อนแอน ยกวางแต้นปู๋จาเอาบุปผามาไหว้ ธูปเตียนไต้กราบวันตา ส่วนพญาอินตาเจ้าฟ้าซ้ำไหว้หน้ามาถามว่า ดูรา กุมารใจ๋อ่อนธาตุเก่าก่อน หัวเวียงใจ๋มีอยู่หนใด ขอบอกกูเฒ่าหัวหงอก ใค่หันเจ้าก็ตอบคุณสวรรค์เตวราชว่า พระธาตุเก่าหัวเวียงใจ๋ มันอยู่ไก๋แต่เล่า ข้าจักนำป้อเฒ่าเตียวไป โตข้าตาเห็นใจ๋ใจ๋อ่อนก็ไปก่อนหน้าอินตา กั๋นเถิงฐานะธาตุแล้ว เจ้าหน่อแก้วขนพาน ก็ขายขานกำปาก อันนี้ธาตุเก่าโบราณ ใผบ่มาตานผ่อเฝ้า ใผบ่เกยเข้ามาหา เยียะนำหน้าตึกเต้า เป๋นป่าเศร้าอกหลาย อินตาผายตากวาด เอามีดผ่าวาดตัดฟันกำเดียว หันเต้าเสี้ยงหมดเลี่ยนเกี้ยงเปียงงาม ตื้นลากหนามไปขว้าง เป๋นขวงกว้างสุดต๋า ด้วยอำนาจอินตาแสงเสกปางกะเปตเป๋นพราหมณ์ จ๋นต๋าวันลามลามหอยคืนตูบน้อยกุมาร จ๋นเถิงยามแจ้งรุ่ง อินตากึ๊ดขุ่งในใจ๋ จะเข้าสู่หอใจ๋ปราสาทคติปาลราชราชา เปื้อจักไหว้สาขอไม้ เอาไว้ใจ๊แป๋งพราหมณ์ อินตาเตียวต๋ามตางกวาดลัดผ่าเข้าเวียงไป เถิงหอใจ๋ใหญ่กว้างไหว้สาพระเจ้าจ๊างราชาว่า ข้าแด่มหาราชเจ้า ข้าผู้เฒ่าหากมาหาต๋นราชาเต้าใหญ่ เปื้อใค่ได้ไม้มาแป๋งพราหมณ์ ในปอยอารามวัดธาตุ ขออนุญาตปงวาง พญาเมืองขวางเต้าใหญ่ ก็อนุญาตหื้อต๋ามขอ เอาไปจ๋นปอแป๋งไปกั๋นเถิง วันใหญ่ปอยสู่ต๋นของกู จักไปผ่อยังปอยพระเจ้าหน่อดินเหนียว ในวัดดงเขียวธาตุเก่า ส่วนว่าปู่เฒ่าอินตา ก็อำลาลงปราสาท ยกเต้าบาทเตียวมา จ๋นเถิงเก๊กหาตูบเก่า อินตาปู่เฒ่าก็โภจนาตังข้าวปูยาและหมาก ปฏิบัติหากเหมือนคนแล้ว เอาต๋นไปเถิงธาตุนบไหว้บาทวันตา แล้วก็เอาไม้มาต๋ามไฟแป๋งพราหมณ์ใหญ่ ปอยลามหยาดยายต๋ามเกี้ยวจอด ภาพควายลอดอาราม หันดูงามสะอาดราชวัตรคาดงามต๋า แขวงก๋ำแปงฝาล้อมธาตุ แล้วโดยแก้ววาดแวววาว แสงแผ้วพราวเหลืองหลัวรัศมี เปื้อมีวันเนรมิตฝืนแผ่พันแผ่นผ้า อันแป๋งก้างามสลอน มีตังหมอนคำนาเสียวงามผ่องแผ้วต่อต๋า ตังโภชนาหลายหลากเข้านามากนานา มีนำหน้าพร้อมพร่ำกิ๋น บ่ซ้ำบ่เสี้ยงสักอัน ตังจวนจันทร์หอมหื่น ก่อนทะตื่นตัดลบไป ขันปูยายายตกแต่ง หม้อน้ำแอ่งเต็มตาน มีตุ๊กอันตุ๊กสิ่ง เครื่องบริโภคยิ่งสัมปันธา เต้าสังกาตกแต่งจาง มาแหล่งเป๋นแถว มีพระแผ้วตั๋วเต้า ภายนอกธาตุเก่าหัวเวียง มีปอเปียงหลายซ้ำ กล้วยอ้อยพร่ำนานา บุปผามาลาดอกไม้ลมหลวดไล่เจยจม ดอกอุบลสมสะอาด ดอกปริกาจาติและเกศนา ตังดอกสะบันนาเกศเก๊า ดอกเกศเก๊าหนามยาว ตายเงินขาว และดอกแก้วงามจะแจ้ววันคืน ดอกเอื้องเงินขาวสะอาด ปู๋จาพระธาตุตี้ปุต ดอกสาลีบุตรหอมจะจ่อนหอม อ่อนอ้วนเอาใจ๋ กาบเกียงใสกิ่งย้อยบาน แบ่งซ้อยหอมงาม ดอกปลูกต๋ามจอมธาตุหอมโลดหากเอาใจ๋ จามจอมไขกับอามอนไขฟ้าเป๋นเครือ ดอกข้าวสารเจือหลายแล ดอกสะหลีดแผ่พะพร้าว ดอกตองขาวพับขอก ดอกตองแดงออกใหญ่ๆ บัวบกลายเหลือแหล่ เจ้นกู้แผ่พะผ่อนเต็มซ้อนลอน ตกผ้าเกลียวพระธาตุตี้ปุต ดอกโกมุตงาม สะอาดลีลัวแดงลาดหอมนวล ปู๋เผิงจวนต๋อมจอด เบญเกี้ยวสอดละลาย โผบินพายเข้าออกไส้ซ้อน ดอกเกสรปุ๋นดีวอนนักแก่ เป้าต๋านแผ่ใหญ่ๆ ก้วยคามเหลือหลายหลาก มีตังหมากม่วงอำปา หมากกันทาม่วงไข่ หมากขนุนใหญ่กิ๋นหวาน หมากม่วงคำงามหลายหลาก หมากน้อยแหนหากใหญ่ๆ สัมปาลุกขะหลายหลาก เก้าล้อมพระธาตุเจ้านานา กั๋นขุนอินตาแต่งแล้วก็มีใจ๋ ผ่องแผ้วเกษมสาร จึงกำมานาก๋านมาสู่ยังตี้อยู่ จันตะกุมารอันเป๋นคนผานตุ๊กข์ยาก อยู่ตูบหากมุงตองแลนา ส่วนว่าตุงคตะสองผัวเมีย ฮู้แล้วก๋างข่วงแก้วอาราม ไปแต่งแป๋งผามแล้วจอด สองเจ้ายอดจมเจยกุมารเลย หอบอุ้มพระเจ้าอุ้มดินเหนียว สมสะเหลวเมียมิ่งไทย นบน้อมไหว้วันตา กำบุปผาบานแบ่งซอย สองจื้นจ้อยจมบาน นมัสการโดยดวงดอก ตังเข้าตอกผายมูล อภิทูลใส่เกล้า ไหว้พระเจ้าจอมตาง จ๋นเถิงอารามวัดเก่าวัง พระเจ้าสาธุก๋านในเขตอารามราชวัตร หันสองเจื้องจันทร์กราบปู๋จาและนามนุสสา อันว่าคนตังหลายน้อยใหญ่ ตังปัตตาไพร่หมู่เศรษฐี คติปาละปุรี แคว่นห้องปาก๋าน เกิดผ่อส่องต๋ามตาง หันผัวเมียผานหนุ่มเฒ่า อุ้มห่อพระเจ้าดินเหนียว ตังหญ้าเศรษฐีเตียวตังไต ไผ่ดอกไม้ยื่นปู๋จา ไปสู่อารามธาตุเก่า คนตุ๊กเผ่าปากั๋นใค่หัว ว่าสองผัวเมียและแม่เฒ่า ห่อพระเจ้าเตียวไป บ่มีใผคนใด เมื่อผ่อสองสามแม่ลูกหน่อ เตียวเรียงไปสู่หัวเวียงธาตุเก่ากับตาง ปู่เฒ่าย่าเฒ่าเปิงกั๋น ใผจักไปตานตวยมันเก่าลำเก่าว่าอั้นจุคนแลนา อันตาสะโก เตวะราชา ส่วนพญาอินตาต๋นใหญ่กว้าง มักใค่สร้างปอยปาง กับด้วยสองกุมารหนุ่มน้อย ผู้ตุ๊กข์ต่ำก้อยตกผ่าน ใค่เถิงนิพพานเวียงแก้ว เต้าผ่านแผ้วคนอินทร์ จึงจักจินตนา คือสอดจักไป นิมนต์พระจอดเตวตา มาฮ่วมมาหาตานา ป้อใหญ่พระตุกไขว่จักรวาล เต้าก็ขอเกินสานเกินจั้น พรหมทิพย์เทพอันอยู่ใน คงเขตโสฬสาชะกามาวจรา นิมนต์ไขว่ขอเจิญลงลุ่มใต้เมืองคน และปอยนิมนต์ตังสี่ตันเต้ากำหนดกล่าวจี้เดือนวัน หื้อเอาก๋านมาตานและมาม่วน เอาเข้ามาสัดส่วนสามัคคีเกี่ยวในก๋านตาน พระเจ้าดินเหนียวตี้วัดห่าง เป๋นพละกว้างบุญมหาศาล แล้วต้าวมากะวานต๋นองอาจ ก็ไปบอกขุนนาคและไอ้ส่วนเจิญจักจวนมาบริจาคกับจายผู้ตุ๊กข์ยาก โพธิสัตว์จั้นอากานิทา พระจอดเตวดายอดสิเนโร เจิญมาอนุโมทนาจ๋นได้ นางนาไทยธรณีต๋นใจ๋ดีจมจื้น อินตาก็ยื่นยงเถิงอัญเจิญมาฮ่วมบริจาคตังสรีกุตะอำมาตย์และเตวดา อันอยู่ต๋ามปามปะตาเตือนธรรม อันอยู่ต๋ามตาน้ำนาตี ตังยักขินีและผีป่าผีเสือล่าหลวงหลาย เอาหน้าบุญผายแผ่รอด เวสุกรรมยอดมาเกสกา เขาเหยาะอัญชลีสุดศอก อันพระอินตาบอกมาตาน มีตี้ปีติบานจื้นจ้อย บอกกล่าวถ้อยความยิน เตวดาฮักษาแผ่นดินขอบคานหลายหมู่จั้น เตปาฮักษาเกหาและปราสาทและฮักษา พระธาตุเกศแก้วจุฬามณี แสนโกฏจักรวาล มีเจิญไขว่หื้อมีใจ๋ใฝ่จมบาน อนุโมทนาตานพร่ำพร้อม ยอมือน้อมสาธุก๋าน หื้อมาตานป้อใหญ่พระเจ้าองค์ใหม่ ดินเหนียวสามัคคีกลมเกลียวตวนตี้ ในวันเดือนสี่เพ็งงาม ตุ๊กวิมานปราสาทเตวดา ออกปากจากก๋านแลนา ปางเมื่อต้านเจ้าลงมาก้ำจู โพธิสัตตาใจ๋อ่อน ต้านบอกห่อนอาธรรม โหคบยำป้อแม่ตังเฒ่าแก่เหนือต๋น เจ้าเป๋นคนนิ่มเตี้ยงเต้า เมียกู้เฝ้าเตรียมตัน โหคบยำกั๋นตกเมื่อ บ่จ้างก้ายเบื่อสักอัน บ่ผิดเถียงกั๋นสักเผ่า สองคนเต้าอยู่ต๋ามพาน จ๋ากำหวานบ่ปากหาย บ่เล่นจูบไม้มายา บ่เอาปู๋ป๋ามาฆ่าเต้า แตกหาบหญ้าและหลวกขาย มีเจตนาพ่ายแผ่มุ่งสร้างแต่องค์คำ อินตาลงมากระตำกำจ้วย บอกหื้อตกถอยโดยเสียตี้ เปื้อปารมีเขาได้สร้างแต่จาติก่อนนั้นแลนา โสภณราชา ส่วนอันว่าพญาคติปาลราชตังอำมาตย์และคนเมือง เสียงนั้นเนืองจุนดาวตังโลก เต้าหลานพญาเจ้าประจาและอุปราชตังพราหมณาจาติและเศรษฐีตังกาคบดีและป้อก๊าพร้อมจุนาตังเมืองเขานั้นเนืองกั๋นตุ๊กบ้าน จ้วยกั๋นเร่งห้างแต่งดา สะปาตนาบริจาคกาดังดาษ จัดก๋านเต๋มโฮงตานแถวกาดตนปราสาทและหอลมแป๋งตนอุดมดวงดอกภาพทุกขอกเมืองหลวง คนปันปวงเป๋นหมู่เต๋มกั๋นอยู่โฮงตาน คนสุนสานสอดภายบ่าวสาวไม้จมแปงมาจุแดนจุนาเต๋มคุมเจ้าฟ้าพญาหลวง เสียงปันปวงมีก๋องตั๋วแห่งห้องเวียงใจ๋สนุกสุขใจ๋ ป่อยใหญ่ก๋องใหญ่ไข เสียงตี๋ตุ๊กวิถีข้างขอกหนวันตกออกใต้เหนือหันหนูเหนือยันหย่องก๋องกู้ก้องตี๋ตุ๊กปายมากั๋นเป๋นสายจุนา มาสู่หอพระเจ้าฟ้าราชา พ่องก็มาตี๋ก๋องจุมใหญ่ พ่องก็มาไขมองเซิงฟ้อนตวยเปิงห่มก้น เป่าปี่สนกาลัสสะ พ่องก็มาขับซอและจอยเสียง อิงอ้อยวอนใจ๋ พ่องก็หกขยนไววะว่อง พ่องก็ฟ้อนดาบกับพลา ผายเจิงไปมาฟ้อนกาลาง พ่องก็เล่นหมากบาและหมากสะกาลาง พ่องก็มาเล่นแสงแปดเสือไก่แวดกิ๋นมหรสพนับปาน จักแตกพญาเจ้าก็มาเลี้ยงแขกคนหลายฝูงหมู่ ญิงจายสาวบ่าวตกเฒ่าเฒ่า ญิงจายก้องก๋องใหญ่ดังลวนเสียง กว้างม่วนบ่ยินสังเป๋นมากหาปาง ป่อยใหญ่ตกผู้ใฝ่จมบาน หมู่เต้าคนหาญซ้ำสอดเตียวเข้าออกหลายๆ ตังจุมนายไพร่ข้าตกตั๋วหนาม่วนมัวมันก็มีหั้นแลนา นิทธิตัง กิริยาสังวรรณนาวิเศษจากห้องเขตอลอง พระเจ้าดินเหนียวผูกตวนแปดก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย ก๋านได้เตสน์เตสนาธรรม อลองพระเจ้าดินเหนียวผูกตวนแปดก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย ธรรมก็ยาวมอกปอไห้ปอดี ศรัทธาญาติโยมต้านตังหลาย ธรรมก็บ่ยาวเกินไป บ่สั้นเกินไป เตสน์ม่วนมอกฟังม่วนเนี่ยเนาะ มาเหลียวพอเวลาก็ตี 4 กับ 10 นาที ก็จะได้สรุปเนื้อหาใจ๋ความสำคัญ ได้อู้ได้จ๋าหัวข้อธรรมะกับศรัทธาญาติโยมต้านตังหลาย อันว่าธรรมอลองพระเจ้าดินเหนียวผูกตวนแปดนี้ ศรัทธาญาติโยม เปิ้นก็ได้กล่าวเถิงนางสุจาดาเนาะ ในผูกก่อนๆ ก็เป๋นเมียตึงสามสี่คนของพญาอินตา ได้ไปฮับจ้างก็ดี ไปเซาะเยียะวะเยียะก๋านก็ดี ก็ทำหื้อได้คำมา ส่วนของนางสุจาดานี้ก็เมื่อไปเถิงก๋างบ้านก๋างเมืองก็มุ่งตรงไปตี้บ้านเศรษฐีคนนึ่ง ก็ไปหันใส่คนตังหลายก็ก่ำลังจะปากั๋นไปเอาหลัวเอาไม้เนาะ เอาหลัวเอาไม้มาขายหื้อกับเศรษฐี นางก็เข้าไปถามเปื้ออยากจะฮับจ้างตัดไม้ตัดหลัว เปื้อตี้จะได้เซาะหาเงินหาคำเอาไปติดคำพระเจ้า เมื่อคนตังหลายนี่หันว่านางเป๋นคน เฒ่าชะแลแก่ชะลาก็ปากั๋นดูถูกดูแควนว่า เอ้า เฒ่าอย่างอี้นี่ จะตัดจะยกไม้ได้กา ไปในเมืองในป่าก็จะไป โอ้ ยกกำสองกำก็จะได้ไปเป๋น กั๋นว่าตัดไม้แบกไม้ได้ครบตึง 32 วา ก็จะหื้อทองคำบาทนึ่งเป๋นรางวัล นางสุจาดาอันได้แถลงเปตเป๋นคนเฒ่านะ ศรัทธาญาติโยม ก็ฮับเอากำ ก็ได้วางกุบ ได้วางถง ได้วางไม้เต๊าไว้ ก็เข้าป่าไปฟันไม้ฟันหลัว แล้วก็แบกปิ๊กมา ได้ไม้ 32 วามาจ๋ำนวนนัก เขาตังหลายก็ปะโต้เนาะ หมิ่นประมาทอะ เออ ประมาทกำไว้แล้วก็ โอ้ อันนี้บ่ใจ้เป๋นคนก้านี่ เป๋นผีก้า เฮานี่คนเดียวบ่สามารถตี้จะกระตำได้นี่ เศรษฐีหันดังอั้นแล้วก็เลยหื้อก้าจ้างนาง บ่ใจ้หื้อก้าคำอย่างเดียว หื้อตึงเงิน หื้อตึงคำ หื้อตึงข้าวน้ำโภชนะอาหาร แล้วก็เปื้อตี้ว่า เอาหื้อนางไป นางก็ปิ๊กไปบ้านของจันตะกุมารจายตุคตะ แล้วก็นำคำหื้อต๊าวสักกะ ซึ่งแสดงเปตเป๋นปู่พราหมณ์ ได้มาตี๋เป๋นทองคำเป๋ว จากนั้นต๊าวสักกะก็ได้เอานำทองคำเป๋วนั้นไปติดไปหุ้มยังปราสาทฮูปเจ้าพุทธปิมปาดินเหนียวจ๋นงดงาม นำมาซึ่งความปีติแก่เขาต้านตังหลาย ตึงจายตุคตะ ตึงภรรยา แล้วก็แม่เศรษฐินี แล้วจายเฒ่าคนนั้นน่ะ ตี้พญาอินตาได้แถลงเปตมานั้น ก็ถามว่า ธาตุเก่าอยู่นอกบ้านนอกเมืองนั้นอยู่ตี้ไหนตังใด จายตุคตะก็บอกว่า โอ้ ไหว้สาป้อเฒ่าเหย ธาตุแก่นนั้นนี่อยู่ไก๋ อยู่นอกเมืองปู๊น ไป ข้าจะปาไป แต่มันฮกน้อยเน่อ นี่เนาะ เมื่อจายตุคตะนั้น ศรัทธาญาติโยมได้ปาเอาพญาอินตานั้นได้ไปเถิงแล้ว มันเป๋นตี้ฮกเนาะ พญาอินตาก็เอามีดเอาพร้ามาฟันมาจักละเครือเขาหนามมาเผี้ยวมากวาดหื้อสะอาดเป๋นตี้เรียบร้อย พอรุ่งเจ๊ามาพญาอินตาเตวราชในร่างของคนเฒ่าคนแก่ ก็เข้าไปขอไม้กับพญาคติปรราช พญาคติปรราชก็อนุญาต เมื่อได้ไม้มาแล้ว ก็เลยจัดก๋านแป๋งปะรำพิธีมณฑล รอบพระธาตุเก่าประดับประดาด้วยราชวัตรฉัตรธง จ๋นว่างดงามอร่ามเหื่อเฮืองขึ้นมา มีตังซุ้มโภชนาอาหารประดับประดาด้วยดอกไม้ของหอมไปทั่วบริเวณ ส่วนจันตะกุมารและภริยาก็อุ้มเอาพระเจ้าดินเหนียวมาประดิษฐานตั้งไว้ตี้หน้าพระธาตุ ขณะเดินตางก็มีคนเฒ่าคนแก่บางส่วนก็นำเอาข้าวตอกดอกไม้มาปู๋จา แต่ส่วนนักก็บ่ค่อยยินดีปีดา เพราะหันว่าเป๋นปอยของคนตุ๊กข์คนยาก บางพ่องก็ดูถูกอะ ศรัทธาญาติโยม ปากั๋นใค่หัวเยาะเย้ยว่า โอ้ ปอยหยังดักปิ้งยิงวอย ปอยอะหยังน่ะ ปอยพระเจ้ากะธาตุเก่าเท่านั้นกะ นี่ลอ บางพ่องก็ประมาทดูแควน ว่ากั๋นไปต่างๆ นานา แล้วก็บ่มีใผตี้จะเดินติดต๋ามหลามตวยไป มีแต่จันตะกุมาร ภริยาพร้อมกับเศรษฐี ต้าวอินตากับมเหสีตังสี่เต้าอั้นตี้เดินตวยกั๋นไป ส่วนพญาอินตาก็อยากตี้จะร่วมฉลองกับจายตุคตะตี้มีศรัทธาอย่างแฮงกล้า แม้ว่าจะโดนกำดูถูก โดนกำเปิ้นเกิดเปิ้นขวางอย่างใด ก็ตึงบ่ยอมก๊านตี้จะสร้างพระเจ้าตี้จะฮ่วมปอย พระองค์ก็เลยไปนิมนต์เอาเตวบุตรเตวดา พญาอินทร์ พญาพรหม พญาครุฑ พญานาค ยักษ์ตังหลายในจักรวาล มาฮ่วมงานปอยพระเจ้าดินเหนียว ส่วนว่าพญาคติปรราชพร้อมด้วยจาวเมืองก็มาเฉลิมฉลองกั๋น ตี้ว่าปอยพระธาตุบนดอยนั่นนะ บ้านเมืองก็มีสองปอยเนาะ อันนึ่งเป๋นปอยคน อันนึ่งเป๋นปอยเตวดา ศรัทธาญาติโยมต้านตังหลาย ก็ลองผ่อว่าปอยใผนี่จะเป๋นจะใดเนาะ เรื่องราวของอันรองพระเจ้าดินเหนียวนี่จะเป๋นจะใดต่อไป ก็ศรัทธาญาติโยมต้านตังหลาย ก็หื้อได้ติดต๋ามเนาะ ติดต๋ามต่อไป ติดต๋ามต่อไปว่าจะเป๋นจะใด ก็คือผูกต้วนเก๊าในปุดหน้าปู้นเน่อ ศรัทธาญาติโยม ในปุดหน้าปู้นเลย ก็ติดต๋ามฮับฟังกั๋นไปเนาะ ศรัทธาต้านตังหลาย ติดต๋ามฮับฟังกั๋นไป เพราะฉะนั้นนี่ ในธรรมนี้ก็เปิ้นได้สร้างพระเจ้าเนาะ ได้สร้างพระเจ้าก็ถือว่าเป๋นพุทธานุสติเนาะ พุทธานุสติ มีใจ๋ระลึกกึ๊ดเถิงคุณของพระพุทธเจ้า คุณของพระธรรมเจ้า ฮ้องว่าธรรมานุสติ ระลึกเถิงคุณของพระอริยสงฆ์ ก็คือสังฆานุสติ จาคานุสติ ระลึกเถิงคุณตาน เตวตานุสติ ระลึกเถิงคุณของเตวบุตรเตวดา นี่คือนุสติ นี่แปลว่าเครื่องระลึกเนาะ ศรัทธาญาติโยม ก๋านได้หันพระพุทธรูปเจ้า เหมือนกับต้านอาจ๋ารย์พระครูสุเมธธรรมเสวี ในเวลาเปิ้นจะสวดอิติปิโส หรือว่าสวดมนต์ก็ดีนี่ เปิ้นจะหื้อเฮาได้ผ่อพระสารูปเจ้าพุทธปิมปา หลับต๋าก็หัน มืนต๋าก็หัน ระลึกเถิงพระพุทธเจ้าเป๋นอารมณ์ คือพุทธานุสติ สวดอิติปิโส สวากขาโต สุปฏิปันโน ผ่อเอาพระสารูปเจ้าพุทธปิมปาเป๋นตี้จั้งตี้เปิ้ง อันนี้ก็ถือว่าเป๋นสิ่งตี้ดี ศรัทธาญาติโยม ก๋านระลึกเถิงพระพุทธเจ้า พุทธานุสตินี่ อย่างอาตมาภาพนี่ ทำวิจัยเรื่องลูกประคำนี่ ก็เลยฮู้ว่า โอ้ ลูกประคำ 108 ตี้ศรัทธาญาติโยมได้ฮับจากครูบาอาจ๋ารย์ก็ดี บางพ่องก็เอาห้อยคอก็ดี มีคติมาจากไหน ก็คือคุณของพระรัตนตรัยนั่นน่ะ ศรัทธาญาติโยม 108 เม็ด คือคุณของพระพุทธเจ้ามี 56 คุณของพระธรรมเจ้ามี 38 คุณของพระสังฆเจ้ามี 14 รวมกั๋นแล้วมี 108 ลูกประคำนั้นติดตั๋วเฮาก็เหมือนมีพระรัตนตรัย มีคุณของพระรัตนตรัยติดตั๋ว มีคุณของพระแก้วเจ้าตังสามประก๋านห้อยคอ เฮาก็หมั่นระลึกว่า โอ้ เฮามีพระแก้วเจ้าตังสามประก๋านติดตั๋วห้อยคออยู่นี่ เฮาก็หมั่นกระตำบุญ อย่าได้กระตำบาป ถ้ากระตำบาปนะ โอ้ พระพุทธ พระธรรม พระสงฆ์อยู่ในคอ อยู่ในติดในตั๋วเฮานี่มันบ่ดี มีความละอายต่อพระพุทธ พระธรรม พระสงฆ์ ก็คือลูกประคำตี้ห้อยคอน่ะ ศรัทธา บ่ใจ้เอาห้อยอย่างเดียว เปิ้นก็หื้อมานับ บ้านเมืองเฮาก็เลยฮ้องว่าหมากนับเนาะ ได้มานับพุทโธ ธัมโม สังโฆ บางพ่องก็นับต๋ามคุณ คืออิติปิโส ภะคะวา อะระหัง สัมมา ไป สวากขาโต ภะคะวะตา ธัมโม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ รวมกั๋นแล้วได้ 108 กำ นี่คือคุณของพระรัตนตรัย ศรัทธาญาติโยม เพราะฉะนั้นนี่ อานิสงส์ของก๋านได้ระลึกพุทธานุสติ ก็คือพระพุทธคุณ คือความดีตี้แท้จริงเป๋นจริง ตี้เป๋นไปต๋ามความจริงในพระพุทธเจ้า เป๋นพระคุณสมบัติตี้เป๋นไปโดยเฉพาะพระองค์ ต้านก๋ำหนดไว้เก้าประก๋าน คือ อะระหัง สัมมาสัมพุทโธ วิชชาจรณสัมปันโน สุขะโต โลกวิทู อนุตตโร ปุริสธัมมสารถิ สัตถา เตวมนุสสานัง พุทโธ ภะคะวา ตึงเก้าประก๋านนี้ฮ้องว่านวหรคุณ หรือว่าบทสวด หรือว่าภาวนาพระพุทธคุณเก้าประก๋าน คือบทว่าอิติปิโสนะ ศรัทธาญาติโยม พระพุทธคุณแหมอย่างนึ่งเป๋นพระคุณตี้ย่อสั้นลงมา มีสามประก๋าน คือพระมหากรุณาธิคุณ พระบริสุทธิคุณ พระปัญญาธิคุณ บทสวดหรือว่าบทภาวนาพระพุทธคุณสามประก๋านนี้ คือว่า นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นี่ มีความหมายว่า ภะคะวะโต หมายเถิงพระมหากรุณาธิคุณ อะระหะโต หมายเถิงพระบริสุทธิคุณ สัมมาสัมพุทธัสสะ หมายเถิงพระปัญญาธิคุณ หรือว่าบทไหว้พระตี้เฮาต้านตังหลายว่าไปว่า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ ก็หมายเถิงว่าพระพุทธคุณสามประก๋านข้างต้นเหมือนกั๋น คือพระมหากรุณาธิคุณ พระบริสุทธิคุณ พระปัญญาธิคุณ หากบ่อาจสวดหรือว่าภาวนาพุทธคุณตังเก้าประก๋านหรือสามประก๋านได้ตัน ก็จะสวดคาถาสั้นๆ ว่า นะโมพุทธัสสะ หรือว่า นะโมพุทธายะ ก็ย่อมได้ ก๋านตี้เฮาสวดภาวนาพระพุทธคุณนั้นสำคัญอยู่ตี้ใจ๋ ขอหื้อใจ๋เฮานิ่ง ขอหื้อใจ๋เฮาสงบ ตั้งสติได้แล้วสวดไปเปื้อใจ๋เป๋นสมาธิสงบนิ่งยิ่งขึ้น เป๋นใจ๊ได้ หากใจ๋บ่นิ่ง ใจ๋บ่สงบ เถิงจะสวดบทสั้นบทยาวเต้าใดก็ย่อมจะบ่ได้ผลสมบูรณ์ พระพุทธคุณนี้จัดเป๋นอนุสติอย่างนึ่งตี้มีอานิสงส์ มีพลานุภาพนัก น่าอัศจรรย์ อนุสติก็หมายเถิงว่าก๋านระลึกเถิงเนืองๆ คือน้อมใจ๋นึกเถิงอยู่เป๋นประจ๋ำ บ่ว่างเว้นจ๋นเกิดความเคยชิน เมื่อเกิดความเคยชินแล้วย่อมได้รับอานิสงส์ตอบแทนอย่างตี้จะบ่คาดคิด พระพุทธคุณตังหลายจัดเป๋นอนุสติ ก็เลยฮ้องว่าเป๋นพุทธานุสติ ซึ่งหมายเถิงรวมก๋านระลึกเถิงองค์พระสัมมาสัมพุทธเจ้าและคุณของพระพุทธเจ้า ก๋านระลึกเถิงพุทธานุสติจะระลึกเป๋นภาพรวม เป๋นพิธีก๋าน อย่างเช่นว่า บทสวดอิติปิโสภะคะวา เป๋นต้นไปจ๋นจบก็ดี ข้อตี้สำคัญก็คือว่า หื้อระลึกเถิงเนืองๆ สวดเนืองๆ ภาวนาเนืองๆ เถิงพุทธานุสติย่อมเป๋นอันใจ๊ได้ ภาวนาเนืองๆ ระลึกเนืองๆ ก็คือว่าระลึกหมั่นๆ น่ะ ศรัทธาญาติโยม อยู่บ่ดายก็ภาวนาระลึกเถิงคุณพระพุทธเจ้า สวดอิติปิโส หรือว่า ว่าพุทโธ พุทโธ พุทโธไปก็ได้ พุทธานุสติมีอานิสงส์ คือมีคุณประโยชน์ป้องกั๋นอันตรายก็ได้ คุ้มครองฮักษาหื้อปลอดภัยก็ได้ ก๋ำจัดปัดเป่าภัยพิบัติก็ได้ พยุงใจ๋หื้อหยุดหื้อสงบก็ได้ ก็ล้วนเป๋นคุณตี้มีความยิ่งใหญ่ เป๋นคุณตี้น่าอัศจรรย์ ก๋านระลึกเถิงคุณพระพุทธคุณนี้ ศรัทธาญาติโยม ย่อมใจ๊ได้กับบุคคลทุกเพศทุกวัย ทุกชนชั้นวรรณะ ทุกศาสนา ทุกมุมโลก แม้จะบ่เกยหันพระพุทธเจ้า บ่เกยได้ยินกำสอนของพระพุทธเจ้า เพราะว่าเฮาต้านตังหลายเกิดในภายหลัง หรือว่าเกิดในถิ่นตี้บ่มีพระพุทธศาสนา แต่ฮู้จักพระพุทธเจ้าต๋ามกำบอกต๋ามต๋ำรา หรือว่าต๋ามข้อธรรมตี้มีผู้นำมาเผยแผ่ ก็เกิดศรัทธาเลื่อมใส มีความเจื้อถือน้อมระลึกนึกเถิงอยู่เป๋นประจ๋ำ อย่างนี้ก็ขึ้นจื้อว่าเป๋นพุทธานุสติ และย่อมได้ฮับอานิสงส์อย่างเช่นเดียวกั๋น ในสมัยพระพุทธกาลก็เหมือนกั๋นศรัทธา แม้ละอ่อนตี้บ่เกยหันพระพุทธเจ้า แต่ป้อแม่สอนหื้อระลึกเถิงพระพุทธเจ้าเป๋นพุทธานุสติว่า นะโมพุทธัสสะ ละอ่อนนั้นก็จดจ๋ำได้อย่างแม่นยำ ละอ่อนคนนั้นก็ได้อู้ว่า นะโมพุทธัสสะ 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 ไปตลอด แล้วก็เล่นตอยลูกหินลงหลุมกับเปื้อน ก็ได้ฮับชัยชนะ เมื่อนอนอยู่ในป่าคนเดียวก็ปลอดภัยจากอมนุษย์ตังหลายได้ ซ้ำถูกจับด้วยข้อหาว่าเป๋นขโมยก็ป๊นจากข้อหาได้ อันนี้ก็เป๋นเรื่องตี้อันเหลือเจื้อตี้เกิดขึ้นในยุคนั้น ซึ่งเป๋นเรื่องตี้อันเหลือเจื้อ ก็ได้บันทึกไว้ในคัมภีร์ ศรัทธาญาติโยม ว่าในเมืองราชคฤห์นี้มีเด็กสองคน มีละอ่อนสองคนเป๋นเปื้อนกั๋น คนนึ่งมีป้อเป๋นสัมมาทิฏฐิ ก็คือว่ามีความหันตี้ถูกตี้ต้อง คนนึ่งมีป้อเป๋นมิจฉาทิฏฐิ คือมีความเห็นผิด ตึงสองคนนี่ได้เล่นตวยกั๋นเป๋นประจ๋ำ ลูกของคนตี้เป๋นสัมมาทิฏฐินี่ เมื่อ จะเล่นอะหยังน่ะ ก็ได้นึกเถิงพุทธานุสติ กล่าวว่า นะโมพุทธัสสะ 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 แล้วก็เล่นไปต๋ามตี้ละอ่อนเปิ้นเล่นกั๋น ส่วนลูกของคนตี้เป๋นมิจฉาทิฏฐิก็นึกเถิงคุณของพวกเดรัจฉีว่า นะโมอะระหันตานัง แล้วก็เล่นไป ปรากฏว่าลูกของคนตี้เป๋นสัมมาทิฏฐิได้ชนะลูกของคนตี้เป๋นมิจฉาทิฏฐิได้ก๊านไป เป๋นอย่างอี้ประจ๋ำ ภายหลังต่อมานี่ มีวันนึ่ง ป้อผู้เป๋นสัมมาทิฏฐิได้เทียมเกวียนแล้วปาลูกจายออกป่าเพื่อตี้จะไปตัดฟืน เมื่อตัดฟืนจ๋นเต๋มเกวียนแล้วก็ขี่เกวียนนั้นปิ๊กมา ก็หันว่างัวนั้นน่ะ มันอิดมันเหนื่อยแล้วก็หยุดยั้ง ป่อยงัวหื้อออกไปกิ๋นหญ้าใก้สระน้ำซึ่งอยู่ติดกับป่าจ๊า แล้วก็จัดแจ๋งอาหารหื้อตั๋วเก่าแล้วก็หื้อลูกกิ๋น ในเวลาค่ำมา ป้อก็ไปตวยเซาะหางัวตี้สระน้ำแต่บ่ปะ เพราะว่างัวของเขาได้ตวยฝูงงัวนั้นเข้าไปในเมือง เขาก็เลยเข้าไปในเมือง เมื่อปะงัวแล้วก็ได้จูงปิ๊กมาแต่บ่ตัน ประตู๋เมืองก็ได้ปิดไปต๋ามเวลา ป้อก็เลยต้องนอนอยู่นอกเมือง ซึ่งลูกจายของเขาก็รอป้ออยู่ในป่าจ๋นมืด เมื่อป้อบ่มาก็นอนอยู่ใต้ปื๊นเกวียนแล้วก็หลับไป ตี้ป่าจ๊านั้นมีอมนุษย์อยู่สองต๋น ต๋นนึ่งเป๋นสัมมาทิฏฐิ ต๋นนึ่งเป๋นมิจฉาทิฏฐิ ออกมาหากิ๋นตวยกั๋น เมื่อหันละอ่อนน่ะ นอนอยู่ตี้คั้นคนเดียว อมนุษย์มิจฉาทิฏฐิบอกว่าจะกิ๋นละอ่อนคนนี้ อมนุษย์แถมต๋นนึ่งก็ห้ามก็บ่ยอมฟัง เขาเข้าไปหยุบเอาขาของละอ่อนแล้วก็ลากออกมา ละอ่อนนั้นมันสะดุ้งตกใจ๋อะ ศรัทธาญาติโยม ก็เลยฮ้องออกปากมาว่า นะโมพุทธัสสะ นะโมพุทธัสสะ ด้วยความเคยชิน จ๋นอมนุษย์ตี้ดึงขานั้นเถิงกับสะดุ้งป่อยมือและถอยออกมายืนผ่ออยู่ อมนุษย์ตี้เป๋นสัมมาทิฏฐิก็บอกว่า พวกเฮาทำเรื่องตี้บ่เอา อู้ดังอี้แล้วก็ญาติโยมได้ปกปักฮักษาละอ่อนนั้น อมนุษย์มิจฉาทิฏฐิก็เข้าไปในพระราชวัง ได้นำถาดโภชนะอาหารของพระราชาใส่อาหารหื้อเต๋มแล้วออกมา ตังสองอมนุษย์นั้นนี่ก็ทำตั๋วเป๋นดังป้อแม่ของละอ่อน ได้ฮ้องละอ่อนขึ้นมาแล้ว หื้อบริโภคอาหาร เมื่อละอ่อนนั้นกิ๋นอิ่มแล้วก็หื้อนอนต่อไป แล้วได้จารึกข้อความไว้ตี้ถาดนั้น อธิษฐานว่า ขอหื้อพระราชาเต้าอั้นจงหันข้อความนี้ คนอื่นอย่าได้หัน แล้วก็หนีจากไป เจ๊าวันรุ่งขึ้นมาเกิดความโกลาหลขึ้นในพระราชวัง พวกเจ้าหน้าตี้ได้ฮับแจ้งว่ามีขโมยเข้ามาลักถาดใส่อาหารประจ๋ำพระองค์ไป ก็ปิดประตู๋เมือง ค้นไปทุกบ้านทุกเมืองก็บ่ปะ ก็เปิดประตู๋เมืองออกไป ค้นไปก็ไปปะถาดอยู่บนเกวียนตี้ละอ่อนนั้นนอนอยู่ ก็ยับละอ่อนนั้นไป ถวายพระราชาแล้วกราบทูลว่าละอ่อนคนเนี้ย เป๋นคนขี้ลักขี้จก เป๋นคนลักเอาถาดอาหารของพระองค์ไป พระราชาได้ทอดพระเนตรหันข้อความตี้ถาดนั้น ก็ตรัสถามละอ่อนว่าเรื่องเป๋นจาใด ละอ่อนก็กราบทูลว่า ตั๋วเก่านี่บ่ฮู้อะหยังเลย เมื่อตะคืนนี้ป้อกับแม่นำอาหารมาหื้อ แล้วก็ดูแลเป๋นอย่างดี เมื่อกึ๊ดว่าป้อแม่อยู่ตวยก็เลยนอนหลับสบาย บ่มีความกั๋วอะหยัง เถิงต๋อนนี้ป้อแม่ของละอ่อนก็ถูกได้ต๋ามตั๋วได้มาเถิงปอดี พระราชาก็ได้ปาตังสามคนไปตี้วัด เข้าเฝ้าพระพุทธองค์แล้วกราบทูลเรื่องราวหื้อทรงทราบ แล้วทูลถามว่า พุทธานุสติเต้าอั้นหรือ ตี้เป๋นคุณเครื่องฮักษา อย่างอื่นเป๋นไปบ่ได้กา พระพุทธองค์ก็เลยตรัสเฉลยหื้อกับพระราชานั้น ว่ามหาบพิตร พุทธานุสติอย่างเดียวเต้าอั้นตี้เป๋นคุณเครื่องฮักษา ก็หาไม่ จิตอันชนเราได้อบรมดีแล้วในฐานะหกประก๋าน กิจด้วยก๋านฮักษาและป้องกั๋นอย่างอื่น หรือกิจด้วยมนต์และโอสถย่อมบ่มีแก่ชนเหล่านั้น พระองค์ก็เลยตรัสเป๋นคาถาว่า สุปะพุทธังปะพุญชันติ สัทธาโคตมะสาวกา เยสังทิวาจรัตโตจะ นิจจังพุทธคตาสติ ผู้มีสติเป๋นไปแล้วในพระพุทธเจ้า ในพระธรรม ในพระสงฆ์ ในก๋าย ในก๋านบ่เบียดเบียน ในก๋าน ในภาวนา ทั้งกลางวันและกลางคืน จื้อว่าเป๋นสาวกของพระโคดม ย่อมตื่นดีแล้วในก๋านทุกเมื่อ เนี่ย ศรัทธาญาติโยมต้านตังหลาย ขนาดเป๋นละอ่อนเนาะ ป้อแม่ได้บอกกล่าวไว้บ่ได้ บ่ได้ฮู้เถิงคุณพระพุทธเจ้าอย่างแท้จริงเนี่ย ศรัทธาญาติโยมต้านตังหลาย ก็ยังรอดป๊นเนาะ ก็ยังรอดป๊นจากภัยอันตรายตังหลาย เพราะว่าได้ระลึกกึ๊ดเถิงคุณของพระพุทธเจ้า ว่านะโมพุทธัสสะ นะโมพุทธัสสะ เพราะฉะนั้นนี่ญาติโยมหื้อระลึก หมั่นระลึกกึ๊ดเถิงคุณของพระพุทธเจ้าเนาะ คุณของพระรัตนตรัยอย่างน้อยก็พุทโธก็ได้เนาะ บ่ต้องว่านะโมพุทธัสสะก็ได้ พุทโธ พุทโธ เอาเป๋นตี้จั้งตี้เปิ้ง เพราะว่าเฮานั้นได้มีความระลึกเถิงพระพุทธเจ้านี่ก็ทำหื้อเฮาต้านตังหลายเนี่ยมีจิตใจ๋นะ อันเป๋นสิ่งตี้ดีเนาะ เป๋นสิ่งตี้ดี ก็ทำหื้อเฮาจะได้รอดป๊นจากสิ่งตี้มันบ่ดีบ่งาม เปิ้นเถิงว่าพุทธคุณนี่ อัปปมาโณพุทโธนี่ คุณของพระพุทธเจ้านี่ มีคุณหาประมาณบ่ได้นะ ศรัทธาญาติโยมต้านตังหลาย มีคุณหาประมาณบ่ได้ หื้อหมั่นระลึกกึ๊ดเถิงคุณพระพุทธเจ้า คุณของพระสัทธรรมเจ้า คุณของพระสังฆเจ้า เป๋นตี้จั้งตี้เปิ้ง เพราะเฮาเกิดมาปะใส่พระพุทธศาสนาเนาะ เกิดในบ้านเมืองตี้มีพระพุทธศาสนา เกิดในบ้านในเมืองตี้ได้ยินได้ฟังกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าอยู่ เถิงแม้ว่าเฮาเกิดในยุคตี้บ่ตันหันพระพุทธเจ้าเมื่อยังทรงพระชนม์อยู่ แต่เฮายังเกิดมาในยุคตี้มีครูบาอาจ๋ารย์ มีพระเจ้าพระสงฆ์ ได้นำเอาธรรมะ ได้นำเอากำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้ามาเตสน์เตสนา มาสอนสั่งหื้อเฮาต้านตังหลายได้ยินได้ฟัง เฮาก็น้อมจิตใจ๋ระลึกเถิงคุณของพระพุทธเจ้าเน่อ ศรัทธาญาติโยม จะไปละไปขว้างนะ นั่งอยู่บ่ดายก็หมั่นระลึกเถิงคุณของพระพุทธเจ้า พุทโธ พุทโธ อย่างตี้ว่าตะกี้เบื้องต้นว่าใผมีหมากนับหมากกำ ก็หื้อเอามานับ เม็ดนึ่งก็พุทโธ พุทโธหนึ่งเม็ด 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 จ๋นครบ 108 หรือว่าในกัมภีร์ล้านนา ในกัมภีร์กรรมฐานล้านนานั้น ศรัทธาญาติโยม เปิ้นว่าร้อยตีปันตีต๋ามอดสาหะเต๊อะ เฮาจะได้ภาวนาไปกี่รอบก็ว่าไปต๋ามก๋ำลัง ว่าไปต๋ามความอดสาหะของตั๋วเก่านะ ศรัทธาญาติโยม ของตั๋วเก่านั้นหื้อดีเนาะ เพราะฉะนั้นหื้อหมั่นระลึกเถิงคุณของพระพุทธเจ้า คุณของพระสัทธรรมเจ้า คุณของพระอริยสังฆเจ้า เป๋นตี้จั้งตี้เปิ้งไปเต๊อะเน่อ ศรัทธา และเฮาจะได้มีความสุข เฮาจะบ่ตกอยู่ในอบายภูมิ อันนี้ก็ฝากกับศรัทธาญาติโยมไว้ หมั่นระลึกเถิงคุณของพระพุทธเจ้า หมั่นระลึกของพระธรรมเจ้า หมั่นระลึกเถิงคุณของพระอริยเจ้า เป๋นตี้จั้งตี้เปิ้ง และเฮาจะได้อยู่ดีมีสุข อันนี้ก็ฝากกับศรัทธาญาติโยมต้านตังหลายไว้ในเจ๊าวันนี้เนาะ มาเหลียวผ่อเวลา เหลือเวลาแถมประมาณ 20 นาที จะได้เปิดสายหื้อกับศรัทธาญาติโยมต้านตังหลายได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าเน่อ ตี้เบอร์โทรศัพท์ 0865878177 0865878177 อ้าว อยู่ตี้ไหนตังใดก็โทรมา โทรมากั๋นได้เลยเน่อ อ้าว โทรกั๋นมาได้เลย ครับ สายเจริญปอน ครับ ฮัลโหล ได้ยินไหม ได้ยินครับ อยู่ปางโมกข์ครับ ปางโมกข์ หลวงพ่อ วันนี้บิณฑบาตก่อครับ วันนี้ ดีนะ คาถานี้เนาะ อากาศเย็นนะอาจารย์ อ๋อ เชียงดาวอากาศเย็นเนาะหลวงพ่อเนาะ เย็นนะ วันนี้เย็นมากเลยเนี่ย เอา วันนี้วันพระเนาะ เดี๋ยวจะบิณฑบาตแล้ว ครับผม สาธุอนุโมทนาครับหลวงพ่อครับ ครับ อาจารย์ครับ อ้าว ฮับสายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ ได้ไหว้พระฟังธรรมกับท่านพระครู จะเมื่อตี 3 มาแล้วเน่อเจ้า ชัดเจนดีเน่อท่านพระครูเจ้า สาธุ โอ้ ธรรมะ ธรรม น้ำธรรมกำสอน เมื่อเจ๊าเนี่ย เมื่อเจ๊านี่นะ พุทโธ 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 สังโฆ ธัมโม สังโฆ เป๋นตี้จั้งตี้เปิ้งนี่ มันจึงดีแต๊ๆ เลยเน่อเจ้าท่านพระครู มันจึงมีในอกในใจ๋เนี่ยเน่อ สาธุ กราบไหว้สาเน่อท่านพระครู โมทนา สาธุ สาธุ อ้าว ฮับสายต่อไป เจ้า เจริญปอน ยายพร ยายพร เจ้า นมัสการเจ้าพระครู ฟังแต่เจ๊าละเนาะ เจ้า วันนี้บ่หลับละกั๋นก้าวันนี้ หลับ เออ วันนี้บ่หลับละ ชัดเจนดีก่อ สันก๋ำแปง เย็น เมื่อเจ๊าเย็น เมื่อวานฮ้อน น่ะ น่ะ อากาศมันเปลี่ยนแปลง เมื่อเจ๊าเย็นหน่อย คืนแล้วยังเปิดพัดลมหน่อยนะ เออ แต่คืนแล้วเปิดพัดลมแล้ว วันนี้คืนเย็นเนี่ยเนาะ เจ๊านี่มันหนาวอะ เย็น มันจะมันหนาว ชั้นนั้นเย็นหน่อย เออ เดือน 4 หนาวหน้า เดือน 5 หนาวตี๋นหนาวมืออีกโดนเนาะ เจ้า เจ้า เขาใหญ่ไอ้สวยจัง เออ นั่นกะ อากาศเปลี่ยนแปลง ฮักษาสุขภาพเน่อ ยามย่อยจังๆ ล่ะ อ๋อ ร้อยสองก็มาจำแค่เจ้าอะ เออ มันเป๋นหวัดนะกา สาธุโมทนาเน่อ บ่ใจ้เมื่อยใจ้ไข้อะนะ ก็ไอน่ะ อ้าว สาธุโมทนาเน่อ ยายพรเน่อ สาธุ สาธุ อ้าว 0865878177 0865878177 เจริญปอน ไหว้สาครับท่านพระครู ตี้ตันฟังอยู่ใน ปอหนานประเสริฐ บ้านนาแดง แม่โจ้นั่นนะครับ ปอหนานประเสริฐ ครับ ตี้ตันฟังเทศน์กับวันนี้เนาะ เรื่องอันพระเจ้าเนาะ ชัดเจนดีเนาะ ปอหนานเนาะ ครับ ชัดเจนดีครับเนาะ ปุ้นหนาวก็พระครู เออ ก็หมอกเย็นๆ เออ จะว่าหนาวแต่ก็บ่ปอหนาว ครับ เดี๋ยวก่อนนะครับ เจ้านะ วันนี้จะวันพระเนาะ เออ วันพระ กำลังเตรียมตั๋ว วันศีล จะไปใส่บาตรครับวันนี้ โอ้ สาธุ ครับ ทำบุญทุกวันพระวันศีลนะครับ โอ้ ดีแล้วกั๋นเนาะ ครับ เข้าวัดเข้าวา บ่ละบ่ลืม ไปได้บุญกุศลดีเนาะพระครูเนาะ นั่นนะกา เป๋นบุญเป๋นกุศลไป ครับ นะ เฮาทำดีเฮาก็ได้ดี เฮาเป๋นปัจจัยไปหน้าเนาะพระครู แม่นแล้ว ครับ กำลังใจ๋พระครูนะครับ ขอพระครูได้อยู่เย็นเป๋นสุขนะครับเน่อ สาธุ นี่เป๋นโพธิ์ลมไส้แก่ปอต่อไป เออ สวัสดีปี๋ใหม่ครับ ท่านครู สาธุ บุญฮักษาเหมือนกั๋นเน่อ ปอหนานเน่อ ครับ สาธุ ไหว้สาครับ อ้าว ฮับสายต่อไป เจริญปอน กราบนมัสการเจ้า จากตี้ไหน จากสันก๋ำแปงเจ้า สันก๋ำแปง ยายกี้ สันก๋ำแปงเจ้า ฟังชัดเจนดีเจ้า ชัดเจนดีเนาะ เจ้า ฟังกั๋นแต่เจ๊าละก้า เจ้า ตื่นตะหมอกบ่เถิงตี 3 เต๊อะเจ้า โอ้ ตื่นก่อนรายก๋านนี่กะเนาะ เจ้า ฟังชัดเจนเข้าใจ๋ดีเจ้า เข้าใจ๋ดี ชัดเจนก็ฟังกั๋นไปเรื่อยๆ เน่อ เจ้า สาธุโมทนา เจ้า วันก๋านหน้าจะรอถ้าฟังแหมอยู่เจ้า วันปุ๊ดหน้าเนาะ ต๋อน วันปุ๊ดหน้าเจ้า สาธุ โมทนา เจ้า สาธุเจ้า เอา 0865878177 เจริญปอน ครับ นมัสการครับพระครู ปอนไหนนะครับ อำเภอเวียงสา ฟังอยู่เลย ชัดเจนเลยครับผม จากเวียงสาเมืองน่านเนาะ ครับผม เอ้า อันเปิดโทรศัพท์ อยากจะไปดูจัก ครับพระครู เนี่ย โทรหา จับพอดีเลยนะ แล้วจับพอดีเนาะ รับเหมาะอยู่ อากาศหนาว โอ้โห อากาศหนาว สาธุโมทนา ครับพระครู เย็นเป็นสุขครับ สาธุ มันอย่างนั้น ขอบคุณ สาธุ ขอเป็นเหมือนเดิม อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า ต้านพระครูเจ้า แม่ฟังอยู่เน่อ จากบ้านไร่นาน้อย แม่น้อยอุตุดีเจ้า แม่น้อยอุตุดี เจ้า ฟังไหว้พระตวย สวดมนต์ตวย ต้านพระครู ฟังธรรมจ๋นจบเลย ต้านพระครู ฟังเมื่อตี 2 ตี 3 ปู้นละเจ้า โอ้ ฟังแต่ต้นรายก๋านน่ะเนาะ เจ้า ไหว้พระตวย ต้านพระครูตวยเจ้า สาธุโมทนา เจ้า เจ้า ไหว้สาเจ้า สาธุเจ้า 0865878177 อ่ะ เฮาบอกจ๊าๆ แล้วนะ ศรัทธาญาติโยม 0865878177 เจริญปอน เจ้า ไหว้สาเจ้า ต้านพระครู จากตี้ไหน อยู่นางแดง ห้างฉัตรเจ้า ลำปาง อยู่ห้างฉัตร เจ้า ได้ฟังแต่ต้นละเจ้า ไหว้พระสวดมนต์ตวย ต้านพระครูเจ้า สาธุโมทนา เจ้า แม่เป๋นก๋ำลังใจ๋เน่อ บุญฮักษาเน่อแม่เน่อ เจ้า สาธุ สาธุเจ้า อ้าว ฮับสายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า ต้านพระครู จากตี้ไหน จากบ้านดงฤๅษีเจ้า อ๋อ ดงฤๅษี เจ้า บ้านโฮ่ง จากบ้านโฮ่งเจ้า ฟังอยู่เจ้าต้าน ชัดเจนดีแน่นอนเนาะ ใก้นี่บ่ดาย เจ้า ชัดเจนดีเจ้า สาธุ ครับ สวัสดีปี๋ใหม่ต้านตวยนะเจ้า เหมือนกั๋นเน่อ บุญฮักษา บุญฮักษา เจ้า ไหว้สาเจ้า 0865878177 0865878177 เจริญปอน ไหว้สาเจ้าต้านพระครู แม่เพ็ญคนสู้ชีวิตกระจ่างเด้อ แม่เพ็ญ แม่เพ็ญ เจ้า ฟังชัดเจน ไหว้สาต้านพระครูเด้อ สาธุ ไหว้สาเจ้า บุญฮักษา โอ้ มาเร็วเค็มเร็วเนี่ย แม่เพ็ญเนี่ยนะ มารวดเร็ว แล้วก็ไปอย่างรวดเร็ว อ้าว ฮับสายต่อไป เจริญปอน ครับ ไหว้สาต้านพระครู มาแล้ว ป้อบุญตัน ฟังตลอดต้าน ตึงบ่หลับบ่นอน ตื่นเจ๊าต้าน ไปวัดอยู่ก้าวันนี้ ครับ ก๋ำลังใจ๋นะต้านเน่อ สาธุโมทนา ไหว้สา บุญฮักษา เอา ฮับสายต่อไป เจริญปอน รีบกอบรีบโกย รีบถ่อรีบพาย ตลาดจะวาย สายบัวจะเน่า จากแม่สาวหลังกาด อำเภอแม่อายนะเจ้า นมัสการเจ้าต้านพระครูเจ้า โอ้ บ่ได้ยินเสียงจัดเมินนา อ๋อ ไปนอนแต่แม่ ไปเฝ้าแม่ แม่เจ้าจังหาย มันได้เกือบเดือนเจ้า อ๋อ อั้นกะ เจ้า ดีละ แม่ก็ สบายดีแล้ว ดีแล้วเนาะ เจ้า อ๋อ ดีแล้ว ดีแล้ว ดูแลกั๋นไปเนาะ เจ้า เจ้า สาธุ ฟังอยู่นะเจ้า โมทนา สาธุ นมัสการเจ้า บุญฮักษา เอา ฮับสายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า แม่อยู่ลวงเหนือ หมู่บ้านลวงเหนือ ดอยสะเก็ดเจ้า โอ้ ลวงเหนือ ลวงเหนือ เจ้า ตะวันเจ้า แม่อุ๊ยสาว คุ้มตะวันเจ้า ฟังต้านประจ๋ำ แม่อุ๊ยสาว เจ้า อุ๊ยสาวเจ้า แม่อายุเต้าใดแล้ว แม่อุ๊ย อายุ 75 แล้วเจ้า เอา 75 กดโทรศัพท์ตันอยู่นี่ดะ ได้อยู่เจ้า เออ แม่ น่ะ สวดมนต์ไหว้พระตึงวันน่ะ ห้องนอนนี่แม่ก็มีพระเจ้าตวยเจ้า แม่นอนคนเดียว โอ้ ดีแล้ว ดีแล้ว พระเจ้าอยู่บนหัวแม่นี่สองสามองค์กันเจ้า โอ้ ดีแล้วก่า ห้องนอนนี่แม่ก็เหมือนห้องพระนะเจ้า โอ้ แม่นอนคนเดียว สุดยอด เจ้า สุดยอดแล้ว แม่ไหว้พระสวดมนต์ พุทโธอย่างนี้ตึงวันเจ้า โอ้ ดีแล้วก่า นั่นก็นะ เอาบุญ เอาบุญเนาะ เจ้า สาธุ โมทนา ประจ๋ำทุกต๋นทุกองค์เจ้า นะก่า ฟังทุกต๋นทุกองค์เจ้า หมั่นโทรหากั๋นพ่องก่า แล้วก็ฟังเปิ้นแล้วก็ม่วนดีเหมือนกั๋น เออ สาธุโมทนาเน่อ เอาไหว้สาเจ้าเป๋นก๋ำลังใจ๋หื้อต้านด้วยเน่อเจ้า สาธุ เจ้า ไหว้สาเจ้า เอา หื้อได้สัก 15 สายอะ ศรัทธาญาติโยม เอา โทรมาแถมกำเน่อ 0865878177 เอาแหมสองสาย เอา เจริญปอน นมัสการเจ้าพระอาจารย์ จากตี้ไหน แม่โทรมาจากลำปางเจ้า ลำปาง ลำปาง เจ้า ชัดเจนดีเนาะแม่เนาะ ชัดเจนเจ้า แม่ได้ฟังต๋อนตี้ขโมยไปไอ้ไปลักถาดลักถุง เออ เจ้า ปานนั้นใก้จะสุดซอยแล้วนี่เนาะ เจ้า บุญฮักษาเน่อ เจ้า สวัสดีปี๋ใหม่ตวยเจ้า สาธุ อ้าว ฮับสายสุดท้าย อ้าว เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้า จากตี้ไหนแม่ แม่สวยงามเจ้า แม่เลียงเจ้า จากตี้ไหนก่อแม่ แม่เลียงเจ้า เสริมงามเจ้า อ๋อ แม่เลียงเสริมงาม เจ้า สาธุโมทนา ฟังตึงวันเนาะ เจ้า แต่บ่ได้โทร โทรบ่ตัน เอาดะกะ หมั่นโทรหากั๋นพ่องก่า เจ้า ฟังอยู่ ฟังตึงวัน ฟังกั๋นไปเรื่อยๆ เนาะ แถวนี้ไปเมินเนาะเจ้า สาธุ มีศรัทธาฟังอาตมาก็ตึงเตศน์นา เจ้า สบายใจ๋ดี น่ะ เอา อยู่เป๋นกู้เป๋นกีมกั๋นไปเนาะ เจ้า แม่แก้วเจ้า ฟังอาจ๋ารย์สมศักดิ์ฟังตลอด อ๋อ สาธุโมทนา เจ้า บุญฮักษาเน่อ เจ้า สาธุเจ้า สาธุเจ้า อ้าว ขออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยม เวล่ำเวลาก็ไล่หลังมานี่แล้ว วันนี้ก็วันพระวันศีลเนาะ แล้วนี่ก็ เอา จับเวลาไปเปิดวิหาร เปิดศาลา เปิดประตู๋ เตรียมศรัทธาจะมาใส่บาตรกั๋นวันนี้นะ เออ ศรัทธาวัดหริการามสันมณะ วันนี้มาใส่บาตร วันนี้เดือนดับเนาะ ก็สรุปสายก่อนเนาะ ศรัทธาญาติโยม สายแรกก็จากหลวงพ่อปางโม่เจียงดาว หลวงพ่อก็ฟังเป๋นประจ๋ำนะนี่นะ เออ ตุ๊เจ้าก็ฟังนะ ศรัทธา บ่ใจ้ก็ศรัทธาฟังนะ หลวงพ่อก็ฟังอยู่ ก่ำลังจะเตรียมตั๋วออกบิณฑบาต เจียงดาวหนาว อ้าว โต้ ตี้หลวงพ่ออยู่นี่เป๋นป่าเป๋นเขาเป๋นดอยโน่นเนาะ ขนาดเฮาอยู่ในเมืองนี่ยังเย็นน่ะ หลวงป้ออยู่ในป่าในดอยในเขายังหนาว ศรัทธาญาติโยมพ่องนะ พระเจ้าพระสงฆ์อยู่ในป่าในดอยก็เมตต๋าออกฮับบิณฑบาตอยู่นะ สายตี้สองจากแม่สุขแก้ว บ้านศรีเตี้ย ศรีลาภรณ์ อำเภอบ้านโฮ่ง สายตี้สามจากยายพร ร้องงัวแดง สันก๋ำแปง สายตี้สามจากป้อหนานประเสริฐ อำเภอนาน้อย จังหวัดน่าน สายตี้ห้าจากสันก๋ำแปง สายตี้หกจากป้อหนานเวียงสา จังหวัดน่าน สายตี้เจ็ดจากแม่น้อยอุตุดี จังหวัดลำปาง สายตี้แปดจากห้างฉัตรลำปาง สายตี้เก้าจากบ้านดงฤๅษี บ้านโฮ่ง สายตี้ 10 จากแม่เพ็ญ บ้านต้าจ๊าง เวียงหนองล่อง สายตี้ 11 จากป้อบุญตัน เจดีย์สามยอด อำเภอป่าซาง สายตี้ 12 จากหลังกาดแม่สาว อำเภอแม่อาย สายตี้ 13 จากบ้านลวงเหนือ อำเภอดอยสะเก็ด สายตี้ 14 จากลำปาง สายตี้ 15 จากอำเภอเสริมงาม จังหวัดลำปาง วันนี้ลำปางหนาแน่นเนอะ ศรัทธาญาติโยม อ้าวโต้ วันนี้ลำปางได้แชมป์เนอะวันนี้ เออ ลำปางนี่มือแม่น ได้โทรมามือแม่นนะ ศรัทธา ก็ฟังกั๋นไปเนาะ อยู่เป๋นกู้เป๋นกีมกั๋นไปเนอะ ศรัทธา อาตมาภาพก็จะเตสน์ธรรม ศรัทธาว่าเตสน์ไปเมินๆ เนอะ ต้านอาจ๋ารย์เนอะ เป๋นกู้เป๋นกีม ถ้ามีศรัทธาฟัง อาตมาก็จะเตสน์กั๋นเนาะ เออ มีคนฟัง อาตมาก็มี ก็เป๋นคนเตสน์ เตสน์กั๋นอยู่เป๋นกู้เป๋นกีมกั๋นไป เถิงจะเจ๊าจะจี้จะใดก็ ศรัทธาญาติโยมก็ยังตื่นมาฟังอยู่นี่ โอ้ อาตมาภาพตึงนับถือน้ำใจ๋ของศรัทธาญาติโยมแต๊ๆ บ่ใจ้ก้าว่าตื่นก้าวันปุ๊ดนะ ตื่นตึงวันแหมก่อนนะ โอ้ นี่ตึงยอมฮับน้ำใจ๋ ตื่นตึงวันได้มาฟังครูบาอาจ๋ารย์แต่ละต๋นแต่ละองค์ ได้สลับสับเปลี่ยนกั๋นมาฟัง มาเตสน์ สลับสับเปลี่ยนกั๋นมาเป๋นต๋นเป๋นต๋น โอ้ อาตมาภาพตึงนับถือน้ำใจ๋ศรัทธาญาติโยม ตื่นมาฟังครูบาอาจ๋ารย์ โทรมาหื้อก๋ำลังอกก๋ำลังใจ๋ บางพ่องก็โทรกู้ต๋นกู้องค์ บางพ่องก็โทรตัน บางพ่องก็โทรบ่ตัน อ้าว ก็บ่เป๋นหยัง ศรัทธาญาติโยมก็ถือว่าเฮามาเป๋นก๋ำลังอกก๋ำลังใจ๋ซึ่งกั๋นและกั๋นเนาะ อาตมาภาพก็เตสน์น้ำเตสน์ธรรมอยู่เป๋นกู้เป๋นกีม หื้อก๋ำลังอกก๋ำลังใจ๋กับศรัทธาญาติโยม ศรัทธาญาติโยมก็โทรมาเป๋นก๋ำลังใจ๋หื้ออาตมาภาพก็จื้นใจ๋แล้ว ศรัทธาญาติโยมเนาะ เออ จื้นใจ๋ ต่างคนต่างเป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น อยู่ตวยกั๋นไปเนาะ เป๋นกู้เป๋นกีมกั๋นไป ฟังน้ำฟังธรรมแบบปื๊นบ้านล้านนาอยู่ตวยกั๋นไปเนาะ ศรัทธาญาติโยม นี่ก็อนุโมทนากับน้ำจิตน้ำใจ๋ของศรัทธาญาติโยม ป้อออกแม่ออก ศรัทธาพระเจ้าพระสงฆ์กู้ต๋นกู้องค์ ตี้ได้มอบก๋ำลังใจ๋อาตมาภาพ อาตมาภาพก็ได้มอบก๋ำลังใจ๋คือน้ำธรรมกำสอนแบบปื๊นบ้านล้านนา หื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟัง ก็สาธุอนุโมทนากับศรัทธาญาติโยมตี้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊กก็ดี หรือว่าเข้ามาฮับฟังตางสถานีอื่นอินเทอร์เน็ตของตางวัดฝายหินตี้เปิ้นได้ถ่ายทอดรายก๋านตางอินเทอร์เน็ตก็ดี หรือว่าศรัทธาญาติโยมตี้เปิดเครื่องวิทยุสดับฮับฟังหลายคลื่นหลายสถานี หลายตี้หลายตางก็สาธุอนุโมทนา วันนี้ก็จะขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมต้านตังหลายไว้เพียงเต้าอี้ก่อนเนาะ เพราะว่าใก้เวลาจะตี 5 จะไปเปิดวิหารเปิดประตู๋ก่อนเด้อ ศรัทธาจะมาวัดกั๋นแล้ว ศรัทธาต้านตังหลายก็สาธุอนุโมทนา บุญกุศลตี้ศรัทธาญาติโยมได้อยู่เป๋นกู้เป๋นกีม ได้ฟังพระสัทธรรมเตสนา บุญกิ๋นบุญตานตี้ศรัทธาญาติโยมได้กระตำบำเพ็งมา บุญนั้นกุศลนั้นจุ่งได้ปกปักฮักษายังเจ้ามูลศรัทธาตังหลาย หื้อได้อยู่ดีมีสุข รอดป๊นจากสัพพะตุ๊กข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์เสนียดจัญไรตังหลาย หื้อได้ไกหนี เคราะห์บ่คืนบ่หัน เคราะห์บ่วันบ่ฮู้ เคราะห์บ่อู้บ่จ๋า เคราะห์นานาต่างๆ เคราะห์เมื่อยืนเตียวเหลียวผ่อ เคราะห์ไปก่อนหน้าและต๋ามหลัง ได้ตกกับไฟ ได้ไหลไปกับน้ำ อย่าปิ๊กคืนมาแถมซ้ำ นั้นจุ่งจักมี หื้อได้มีโจคปี๋ โจคเดือน โจควัน โจคยาม อายุปี๋ อายุเดือน อายุวัน อายุยาม จัตตาปี๋ จัตตาเดือน จัตตาวัน จัตตายาม ฮิหื้อปันมา แม่นจักหาหื้อปันได้ ดูตั้งกิ๋น ดูตั้งไว้เตตาน สมดั่งความปรารถนา แห่งเจ้ามูลศรัทธาทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง